นี่ครับ นี่ที่ผมถอนยอดมา อันนี้แค่ส่วนหนึ่งนะครับ อันนี้แค่สี่ร่อง เพราะไว้ 2 ไร่นะมัน 14 ร่อง 14 ร่องยาว อันนี้แค่สี่ร่องยาวนะครับ เบิ่ง บ่แม่นน้อยๆ นะครับนี่ น่าจะเป็น 100 ยอดอ่ะ เดี๋ยวผมให้ดูหน่อย มันจะมีหนอนเป็นตัวตกลงมาอยู่นะ ใช่แล้วมัน ตัวนี้มันไม่ตก นี่ ตัวนี้ โอ้ ตัวนี้น่าจะเป็นยอดที่ฉีดยาไปก่อนแล้ว นี่ครับหนอน นี่ครับ ตัวบักใหญ่เลย นี่ เบิ่งแล้ว ดึบดึบบื้อ นี่ตัวใหญ่ เนี่ย หนอนตัวนี้แหละที่กินยอดอ้อย ทำให้ยอดมันตาย ตัวเล็ก มันอยู่ข้างในนี่ครับ นี่ นี่ครับ นี่ เบิ่งอะ เป็นร้อยๆ ตัว นี่ เบิ่งมันอยู่ข้างในลึกๆ อะ ถ้าฉีดไปนี่ครับ ตัวนี้นะครับ บางเทื่อมันเข้าไปบ่ฮอด มันก็บ่ตายเบิ่ง แล้วครับ ดู ยอดหนึ่งเป็น